Chia đậm bông thưa ca liêng ông co đầm nạp ỏi sát hai nâng liêng sần đáy bài ỏi sát hai do ông co đầm nạp nâng sần đáy bài tram tắcระยะ về 8 máu thưa ca liêng krương xịt chụp bay choán đã ẩm bál sco bằng tách hay nâng mà sao sốt nâng mà rạch bằng tách mình tọa mò chỉ trong còi ní cứ đã tâm so chính trám rồi hơi dương chỉ bỏ sạch về ao chô kia là ó ní cứ ông co đầm nạp đài trăm tậtระยะ về 8 ម៉ោង រួចយកវាមកធ្វើការលាយគ្រឿងដាក់ដូងកោសបន្ទាប់មកដាក់អំបិលហើយនឹងជាចុងក្រោយនេះគឺដាក់ទឹកខ្ទិះដូងដើម្បីឲ្យឈ្ងុយបន្ទាប់មកលាយវាឲ្យសព្វឯកដែលដាក់ត្រាំទឹករយៈពេល 8 ម៉ោងគឺធ្វើការលាយគ្រឿងដាក់អំបិលកូរវាលាយវាឲ្យសព្វនេះគឺស្លឹកចេកដែលខ្ញុំកាត់វារួចជាស្រេចបន្ទាប់មកធ្វើការវេចនំធ្វើការស្ងោរអន្សម
ដាំទឹកឲ្យពុះបន្ទាប់មកយកនំដែលវេចរួចដាក់ចូលស្ងោររយៈពេលប្រហែលជា3ម៉ោងក្រោយរយៈពេល3ម៉ោងនំបានឆ្អិនហើយស្រង់វាឲ្យត្រជាក់នំអន្សមបានរួចរាល់ហើយសង្ឃឹមថាបងប្អូននឹងចូលចិត្តឃ្លីបវីដេអូនេះសូមអរគុណសូមជម្រាបលាបាយបាយ